44 ไปเหีย ถ้า 145 นี่ได้นะ โยมแม่ใหญ่คำเฮ้ย ได้สักกำ ปอดีไปแวะเข้าห้องน้ำ เปิ้นว่าได้ยินก้าเสียง บ่เกยได้หันตั๋วสักเตื้อ กะตี้อู้ยายเนี่ยกะ จื้อเสน่ห์กาหลง ฮะ อีโหล โต้ พอเปิ้นยิ้ม หน้าจุ่มอย่างตองเกลือ เปิ้นว่าได้ยินก้าจื้อ เออ ได้ยินก้าเสียงกับจื้อ บ่ได้ยิน ได้หันหน้าหันต๋า วันนี้ได้มาปะมาปบกั๋น อี่ป้ออี่แม่เนาะ ก๋านงานก็หลายอย่าง ปกติเป๋นคนตี้ตื่นเจ๊า เยียะก๋านเจ๊านะ อี่ป้ออี่แม่เนาะ ตั้งแต่ตี 3 โพดมาก่ำลังได้ย่างมือตะกี้นี่นะ ถ้าบ่ได้เข้ารายก๋านก็บ่ได้ย่างมือเตื้อ เป๋นคนตี้หุมเยียะก๋าน อี่ป้ออี่แม่เนาะ ตั้งแต่บ่าย ตี 3 มาละ ตี 3 มาก็ลุกทำภารกิจทุกอย่างหื้อแล้ว 6 โมงก็เริ่มเปิดละ เปิดสำนัก เปิดอะหยัง 6 โมง 7 โมง 8 โมงออกวัดแต่เจ๊า ไปงานตี้อำเภอห้างฉัตร ลุกห้างฉัตรมาก็ปุ๊บ ก็มาตัดผ้า ตัดผ้าแล้วก็ไปแป๋งตี้เก็บด้อด้าย เก็บด้อด้าย ตะกี้ก็เตรียมตั๋วอาบน้ำ เข้ารายก๋าน หยิบผ้าเหียได้เฟิก วันพูกจะมีเวลา วันพูกจะมีเวลาอยู่ เจริญพรเน่อ โยมแม่ทองอยู่เน่อ ว่าทันยะ พอวันตี้ 18 จะเดินตางไปเล่นละครธรรมเนาะ เล่นละครเรื่องพระเวสสันดร 13 กัณฑ์ตี้บ้านธรรม อำเภอแม่สาย จังหวัดเจียงฮาย ตั้งแต่ 6 โมงแลงเถิง 3 ทุ่ม เถิง 4 ทุ่มโดยประมาณเนาะ จั่งจ้อยจั่งซอ ตึงตุ๊เจ้าก็ 12 13 คนเนาะ 12 รูปก็แหม 11 คน จะได้ไปปะไปปบกั๋นบ้านธรรมแม่สายเน่อ จะไปเล่นละครธรรมเรื่องพระเวสสันดรเน่อ อี่ป้ออี่แม่คนฟังรายก๋านเนาะ ตะกี้ สุมาเอาไฟลืมกดลูกโลก ก็ในสถานีวันนี้มันเข้ารายก๋านก้าย ว่าเฮาก็ไลฟ์สดอยู่ ลืมไปแต่มาเมาไลฟ์สด กดไลฟ์สด ลืมกดลูกโลก เอาเวลาก็ไล่ก้นเข้ามาหน่อย อี่ป้ออี่แม่เนาะ เดี๋ยวมันอู้นัก เฮาก็จะวิดไปตังนิยายธรรมนะ เรื่องจ๋ำปาสี่ต้นยังเถิงต๋อนตี้ 9 อยู่เน่อ อี่ป้ออี่แม่เน่อ เอาเท้าความย้อนหลังเถิงต๋อนตี้ 8 กล่าวเถิงเจ้าเพชรสลาดเนาะ กับนางปทุมไกรสร ปทุมไกรสร ปทุมเกสร ก็ได้ลาป้อพระฤๅษีออกจากตี้พำนักตี้อยู่ อยู่ฮับใจ๊ป้อฤๅษีมาเมินละ ได้ 2-3 ปี๋ละ ก็เลยว่าจะปิ๊กไปครองบ้านครองเมืองสิ่งใดดี ตั๋วเป๋นคฤหัสถ์ เป๋นพระราชา เป๋นกษัตริย์ ย่อมจะปกครองบ้านปกครองเมือง ใส่สายนะ โยมแม่เนี่ยนะ แม่สุพินเนาะ ภาษาอังกฤษอ่านถูกต้อง ถูกต้องนะ ไหว้สาเจ้าท่านนะ พิพัฒน์พงษ์ เออ แม่นกะ พิพัฒน์พงษ์นะ เครือวงศ์นะ เจริญพร ไหว้สาเนาะ อันตั๋วเอาจ๊ะ เอาโยมแม่ไลเนาะ สุขภาพดี แล้วก็แม่หันช่วงก่อนเข้าโรงพยาบาล โรงพยาบาล สุขภาพดีแล้วก็ไอ้แม่เนาะ ปันหอมปันหายเนาะ กล่าวเถิงเจ้าน่ะ ก็เลยโดนพันธยักษ์ลักเอาเมียไป ลักเอาเมียออกจากตี้พำนัก หรือว่าก่ำลังเดินดอนซอนป่าเซาะหาตางจะปิ๊กบ้าน โดนพันธยักษ์ลักไป อ้อ เอ็นดูนางปทุมเกสร นางปทุมเกสรก็เป๋นไห้หอนวันตุ๊กอะ เออ บ่ได้หันหน้าผัว เจ้าเพชรฉลาดก็บ่ได้หันหน้าเมียก็ไห้ กูจะไปบอกใผ ไปบอกป้อพระฤๅษี จะไปอู้ไปกล่าวว่าเนี่ยลูกเปิ้นหาย เอาไปหายก๋างต๋าก๋างตางเหีย จะเยียะจาใด เปิ้นว่าอันเมียคนเดียวก็จะบ่กุ้ม เปิ้นก็จะมาด่ามาตี๋มาว่า หื้อเป๋นเหียลูกกษัตริย์ นี่ก็จะครองบ้านครองเมือง เจ้าก็มาเป๋นน้ำไห้น้ำฮ้อง ก็ปูนดีสังเวชเนาะ นางปทุมไกรสร เหียว่าไปอยู่โตยพันธยักษ์ บ่สามารถจะเข้าใก้ได้ เพราะว่าหยัง ฮ้อนเหมือนแสงฟืนแสงไฟ ฮ้อนเหมือนกับสิ่งอันตรายตี้จะมาปกป้อง เพราะนางประมาณลูกได้ 3 เดือนโล ลูกอยู่ในต๊องเป๋นหน่อโพธิสัตว์ ก็เลยมีลูกสาว ลูกสาวของพญายักษ์เกิดความเอ็นดู นางอุสามาลาเกิดความเอ็นดู เพราะรุ่นเดียว รุ่นเดียวเสี่ยวกั๋น ป้อเฮานี่ยังบ่มีศีลมีธรรม เป๋นยักษ์กิ๋นคนกิ๋นเนื้อกิ๋นสัตว์ ยังบ่แหนมสันได้ว่ามาฆ่า จะมาเอาลูกเปิ้นก็มีแล้ว ผัวเปิ้นก็มีแล้ว ลูกก็มีในต๊อง ป้อยังมากึ๊ดจะอี้ ก็เลยลักป่อย ลักป่อย จี้จ่องบ่องตางหื้อนะ เปิ้นว่าจี้หอก จี้กวางหื้อหอก นางอุสามาลาก็ป๋งป่อยหื้อนางปทุมไกรสรปิ๊กไป ก็นาจับนาบุญ เดินดอนซอนป่า เพราะนางเกยหากิ๋นในป่าอยู่แล้ว เพราะอยู่กับป้อพระฤๅษีโล ก็เลยปิ๊กไปหาป้อพระฤๅษี ต๋อนนั้นไป ยักษ์พ พันธยัคฆ์จะเป๋นอย่างใด เมื่อนางปทุมไกรสรลักหนี แล้วจะหื้อลูกน้องตวยหาได้กำใด นาพันธยัคฆ์จะเป๋นอย่างใด ในบทตี้ 9 อี่ป้ออี่แม่ฟังกั๋นไปเน่อ เมื่อยักษ์โขตั๋วโตบ่น้อย ลักยังยอดซอยปทุมเกสร มาสู่แคว้นเต้า เมืองยักษ์สิงขร วันใดหลับนอนเอาเป๋นกู่สร้าง ก็บ่สมหมาย อย่างใดคิดอ้าง มีก๋ายาฟังแสบฮ้อน หื้อลูกสาวต๋นไปอู้ยอกย้อน หวังก่อมได้วางกำอุสามาลา ก็จึงจงจ๋ำอินดูอยู่นำ บ่ตำจ๋ำอ้าง เลยจี้บ่องตาง หื้อเปื้อนกู่สร้างหนีออกหนี ป่องตาว่าละ ก๋านตี้ป้อทำมันผิดศีลพระ เปิ้นมีกู่ฮ้อยสามี ก๋านอย่างนี้ผิดธรรมดีหลี บ่ปอดี จึงได้โผดเจ้า น่ะ นางอุสามาลาก็เลยมากึ๊ดใจ๋ว่าป้อเนี่ยเป๋นคนตี้ว่า โอ้ มีศีลมีธรรม อยู่กับแม่เฮาก็มีความสุขลูก สันได้ว่ามันจะมาเอาเมียแหมคนนึ่ง เปิ้นก็มีลูกมีกู่มีกิมแล้ว เนี่ยผิดศีลข้อห้า เปิ้นว่าขี้เผิ้งเปิ้นหมาย เส้นพายเปิ้นมัด บ่ดีหลีดบ่วงเตมาย เอ็นโล นั่นน่ะ ปางฤดีคีรีแก้ว เจริญพรเน่อ โยมแม่เน่อ โยมแม่บัวขี้ ตุ๊ลุงสันทราย สาธุ สาธุ ท่านสัตดานัย ไหว้สาครูบาท่านเจ้า เอ็นละเน่อ ก็เลยวางปงใจ๋หื้อกลับไปสู่สามีตี้ว่าไปตะกี้ได้เท้าความมา ก๋านอย่างนี้ผิดธรรมดีหลี บ่ปอดี จึงได้โผดเจ้าปทุมเกสร หนีจากยักษ์เฒ่ากลางคืนเย็นเงียบผาก เมื่อรอดป๊นยังนครแห่งยักษ์ ไปรอไปเถิงอาสมศาลา ราศีป้อไทย อันเป๋นปิตาอุ้มกำปา ต้องแก่บ่น้อย กาบป้อองค์คำ ก็เล่าบอกถ้อยเถิงเรื่องไปมาแต่เก๊า นางปทุมเกสรก็ไห้ไปหันใส่ป้อ เปิ้นฤๅษีอุ้มต๊องโดนไปหาป้อ น้ำต๋าไหลหน้าไหลต๋า โอ้ย น้ำต๋าปอปาง น้ำยังปอย้อย ป้อ ป้อ ลูกปิ๊กมาหา ปิ๊กได้บ่กี่วันเดี๋ยวเนี่ย ยับเอาลูกเต้าไปเดี๋ยวนี้ เจ้าปี้เพชรราชก็เป๋นจะใดบ่ฮู้ เจ้าก็มาไห้ป้อ เปิ้นฤๅษีก็ โอ้ เจ้าลูกเหย แนวเป๋นน้ำหูน้ำต๋า ป้อก็เอ็นดูขุนนาลูกแต๊เน่อ สันได้มาเป๋นวิบากกรรม ตี้ได้เท้าความอู้ไปช่วงแล้ว พระฤๅษีนี่ฮู้นะลูก ฮู้ว่าบุพกรรมของนางจะได้พลัดพรากจากคนฮัก แล้วจะได้มีลูก ลูกเนี่ยจะตวยหาป้อหื้อมาได้ พระฤๅษีก็ฮู้แล้ว ก็ได้ความเป๋น เปิ้นฮ้องว่าเป๋นผู้ทรงศีล ก็เลยเป้าว่า โอ้ เป๋นหยังลูกคนเฮาอยู่ใต้ปื้นฟ้า เปิ้นว่าคนเฮาหนีพยาธิได้ หนีกรรมได้ กัมมุนาวัตตติโลโก ลูกเอ๋ย สัตว์โลกย่อมเป๋นไปต๋ามกรรม ป้อเนี่ย ฮู้กะ เป๋นหยังลูก วันหน้าวันต๋าตึงจะได้ปิ๊กได้อยู่ปิ๊กมาหากั๋น เป๋นหยังอยู่กับป้อนี่ก่อน บ่ถ้าไห้ลูก บ่ถ้าไห้เจ้า โอ้ย แล้วนางปทุมไกรสรก็เจ้าจัดหวานน่ะนี่ วันนี้เจ้ามันได้นะ เป๋นพระฤๅษีนี่ได้ ถ้าเป๋นตุ๊ปี้แก้วเก๋มันได้สามเสียงกั๋นลูก ปอนเฮาเก๋สามเสียง เสียงคนเฒ่าแม่ญิง คนเฒ่าป้อจาย เสียงสาวน้อยมันก็เนี่ยได้นะ มันออกก่อนไปตะกี้นี่ ฤๅษีป้อไท้ กราบถ้อยไปมาแต่เก่า ป้อพระฤๅษีก็อู้บอกเป้า มันเป๋นกรรมเจ้าปามา อดใจ๋รอเต๊อะ เมื่อป๊นเคราะห์ต๋า ผัวเจ้าจักมาตวยหาเป๋นหมั้น นางเลยอยู่ตวยฮับใจ๊ขี้คร้าน เป๋นเวลานานเนิ่นจา กล่าวเถิงหน่อนายองค์จายแว่นฟ้า เซาะหาน้องลาเววา บ่ปาจวบปบ มีแต่น้ำต๋า ว่าปทุมมาหนีลาปี้เจ้า กาว่าสัตว์ดง เสือป่าโขงเฮา ลักนารีเอา กาบกั๋ว เจ้าก็มาเป๋นว่าเวทนาเตโศกเศร้าหัวใจ๋ละไห้ เอาก๋ำปั้นตุ๊บดินตุ๊บ ตุ๊บ ตุ๊บ ตี๋ต้นไม้ต้นตอกนะ โอ้ เมียคนเดียวกูจ๋ำกุมเนี่ย ตึกกึ๊ดแล้วก็ยังมาเสียใจ๋ นี่ นี่ความฮักของป้อจายลูก มีแต่นางแล้ว นี่ เพราะว่ายังลูกอยู่ในต๊องได้ 3 เดือนอยู่ โอ้ มาเป๋นโศกเศร้าเสียใจ๋ ลำพึงลำพันกั๋น เปิ้นต๋าเอ็นดูเจ้าเพชรสลัดเนาะ คว้าเสือป่าโขงเฮา ลักเอานารีกาบกั๋ว กาว่ามีใผ เอานายยอดฟ้าอุ้ม จากข้าปี้ไป บ่ฮู้จักเซาะ ตำบลหนไหน ปี้จักยาได้หาได้จากนี้ เจริญพรครับ อันท่านอำนวยดนตรีไทย ทิติวัฒนศิริ สาธุไหว้สาเน่อตุ๊ปี้ วันนี้เปิ้นก็ออกรายก๋านเหมือนกั๋นตุ๊ปี้นะ จัดรายก๋านอยู่เวียงป่าเป้า หาได้จากนี้ในหัวใจ๋พระองค์ ป๊นปี้อาหิอาหิ บ่อ่อนยัง จ๋นปอมืดดำ ตะวันบ่ค้าง พระจันทร์จรขึ้นนภา 3 วันค่อยคบ ตี้นางไห้ต๋า หน่อราจา เป๋นฮ้องเป๋นไห้ โอ้ย นั่นนี่เอ็นดูไห้เถิง 3 วัน 3 คืน ยามนั้นยังมีหมู่ยักษ์แหล่งไล่ออกตะเวนไปสอดเซาะ หันเป๋นก๋านเขาได้เรียบเลาะ สมุนพันธะยักษ์เฒ่าเดินมา สมุนยักษ์เฒ่าเดินมา เจ้าเพชรสลัดก็เข้าถามจา ว่าสูเข้ามาพิลึกมากนา เฮ้ย หมู่เสนาทหารยักษ์ ลุกตี้ไหนกั๋นมา เตียวเข้ามาลุ่มๆ ล่ำๆ หันก้าคนนั่งไห้อยู่นี่ ก็หันอยู่ลอ หันก้าไห้อะหยัง หลงป่าก้า หลงตางก้า เอ้ย เจ้านั้นก็เลยกึ๊ดในใจ๋ เออ จะตอบดีบ่ตอบดี เอ้ยนะ แล้วเลยถามก่อน เปิ้นฮ้องคนมีสติปัญญา หลงแฟะกำว่า หลงป่ากำว่า ข้านั่งไห้อยู่เนี่ย โล ถ้าเป๋นคนเฮาก็บอกซื่อขนาดนั้นนะ มึงอะหยังนี่ไอ้บ่าวน้อยนะ ข้าไห้อยู่ เอ้ยเนาะ เออ ก็เลยกึ๊ดจะได้ละ สูมาไห้หยังกั๋นนี่ เซาะกั๋นวุ่นวันวุ่นวัน ลกก็ไม้ขว้างวุ่นวุ่นนี่ ว่าตี๋โพตี๋คุ้ม ลกตื้นก็ไม้ขว้างเป๋นเล่มเป๋นลำอะ หินผามันดอยกิ่งไหลลุ่มๆ ล่ำๆ อะ ต๋ายก้าไปตื้นห้วยตื้นฮ่อง ได้น้ำจะท่วมบ้านท่วมจ้องนะ เย้ยโล เจ้าก็แป๋งใจ๋ดีถามกั๋นยักษ์คนนั้น เซาะหาคนนะ เย้ยโล เซาะหาคนตี้ไหนตังใด ก็นางปทุมเกสรนะกะ เยียะกะ หมู่นั้น สมุนนัก สมุนหมู่ยักษ์โล หลุดปากว่า เซาะหานางปทุมเกสรกะ มันอะหยังนางนะ มันเป๋นใผลุกตี้ไหนตังใดมา เอ้ยโล แต่เป๋นเมียเจ้าเพชรสลัดเนี่ย ก็เลยว่า โอ้ มันหนีออกมาเหียละ เจ้าพญายักษ์พันธยักษ์ยับไปได้คืนเดียวบ่ป๊น ยุบกำได้ ก๋ำกำได้ ฮ้อนอย่างฟืนอย่างไฟนี่ มันเดี๋ยวเสียว่ามันหนีอะ จับได้ครั้งนี้จะกิ๋นนะ สีกิ๋นละ เห็นละ เถิงจะหื้อเป๋นลูกเป๋นเมียละ เจ้าพญานาคใจ๊มา เนี่ย ขณะนั้นเจ้าเพชรราชก็ฮู้ในใจ๋แล้วลูก เจ้าเพชรราช โอ้ เป๋นเมียกูยังบริสุทธิ์ผุดผ่องอยู่ ยังเป๋นเมียกูอยู่ บ่ได้ไปตกเป๋นเมียเนี่ย เพราะว่าบุญบารมีนางคงจะสูงแก่กล้า ลูกในต๊องคงจะมี เจ้าเพชรราชฮู้แล้ว กำนั้นจะหาหนตางละ ไปตวยหาละ อี่ป้ออี่แม่นะ นี่นะ เป๋นก๋านเรียบร้อย สมุนยักษ์เฒ่าเดินมา เจ้าเพชรราชก็เข้าถามจ๋า ว่าสูเข้ามาพิลึกมากนา มีเหตุอันใด ปอใค่ตอบข้าเจตนาใค่ฮู้ มันพิมพ์ตกตวยนะ ไล่เกตตวยนะ เจตนา เจตนาใค่ฮู้ เสนายักษ์ขอตอบเจ้ากิ๋นกู้ เขาเซาะหาเจ้านายมอน จื้อว่านารีปทุมเกสร ได้หนีจากจรออกเมืองว่าอั้น นะ ตี้ว่าไปตะกี้นะ ได้หลายวัน ข้าเตียวสอดดัน บ่หันนงคานยอดจู เพชรราชองค์ก็ทรงทราบฮู้ ก็ทรงทราบฮู้ เกิดก๋านต่อสู้ นี่แก้ตวยเต็มเลยจ้ะ เกิดก๋านต่อสู้ไปมา ว่าข้านี่แหละ เป๋นสามีก๋านางปทุมมาเกสรเมียข้า เฮ้ย ไอ้ยักษ์ตังหลาย ไอ้เขี้ยวง่ม อีหล่อ ต๋าสวดโมโล ต๋าโจมังกัง หัวโล ผมหัวงออย่างเส้นมาม่าลวกนี่ ว่าไปซะปะ อาจ๋ารย์เสน่ห์กะหลงก็ได้ ว่าจะปอหันฝาบเอ็น ต๋าสวดโมโล ต๋าโจมังกังเนาะ หัวงอละงอดละแงด อย่างสะก๊อตใบ้นี่ อย่างฝอยขัดหม้อนี่ สูฮู้น้อยไปกา นางปทุมเกสรนี่ ตบอกก็ใส่หรอก เมียข้าน่ะเมียกู สูจะเอาไปหยัง จะเอาไปลูกเป๋นเมียไปได้หยัง ถ้าว่าสูจะเอา ข้ามศพกูไปก่อน นี่แหละเจ้ากัดมนต์คาถากับมีนิ้วเพชรโลก จื้อว่าเพชรราช ป้อฤๅษีเอาขี้เฟิงปั้นหื้อจ้ะ ต๋อนตี้เป๋นเก๊าจุมป๋านั่นนะ โต้ เรื่องราวมันอย่ามายาวแต่ยาวว่า อี่ป้ออี่แม่ลูก ได้กำนักก็จะต่อสู้กะ นี่ ข้านี่แหละเป๋นสามีก๋านางปทุมมาเกสร เมียข้าเป๋นว่าเมืองสูบ่อายนำหน้า หันหังเดินมาต่างค่าย ไอ้ยักษ์ผีดิบมาลักบ่ไหว เมียข้านี่ได้เอาไป บาดเดียวเดี๋ยวนี้ไปฮู้หนไหน หายไปตังใด ก็ใค่บ่แจ้ง ข้าก็บ่ฮู้กั๋นปะ สูข้าก็จะถามละ เกิดก๋านสู้กั๋นตัดบั้นกั๋นแก้ง เจ้าล้อมแป๋งหน่อไทย เพชรราชองค์เจาะจงบ่ไหว ฆ่าเขาต๋ายได้ง่ายดาย เพราะมีนิ้วเพชรตัดมา นั้นมาติดก๋าย ป้อราศีนายตี้เกยมอบหื้อ สมุนยักษ์โข ต๋ายเหียลุ่มใต้ ฟ้องหนีเวยวายไปก๋าน โอ้ย โอ้ย ยุมนั้นละ เอามืออุ้มหัวหล่นละ ฟ้องกะแข้งฮ้าน ฟ้องกะแขนกุด อุ้มหน้าอุ้มต๋าหล่นกะระดันบุปาบุเหล่าไปล่ำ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  ตะโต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  โดนเพชรราชจี้นิ้วเพชรเข้าใส่ ตี้ต๋ายกะต๋าย ตี้หาดกะหาด ตกลงมาอย่างห่าฝนนี่ หนีเวยวายไปก๋าน พันธยักษ์ทราบฮู้แล้วนั้น ออกมาต่อต้านตันใด เฮ้ย ไอ้เด็กน้อย มึงนี่เป๋นใผ อำนาจอย่างใดเถิงได้มานี้ ฆ่าลูกน้องตู ดับต๋ายป๊นปี๋ ทำเป๋นมือดีอันละ หันลอ จะสู้แล้วนะ จะสู้แล้วนะ ลูกน้องสู้บ่ได้ ป้อโคมจะเข้าตี๋ละ ทำเป๋นมือดีอันละ พันธญากล่าวต้านสะปะ จี้หน้าว่าหื้อเจ็บแก๋น ว่ามึงบ่กั๋ว ก็ควรดีแหน เข้ามาสู่แดนเมืองข้าว่าอี้ เฮ้อ เบิ่งแน่ว่า เฮ้อ ไอ้มนุษย์เด็กน้อย เดี๋ยวกูจะเอามากิ๋น กูจะเอาสุกวางเขี้ยวกูสักกำละไอ้นี่ เฮ้อ เฮ้อ อีหล่อ เข้ามาว่าอั้น ส่วนเจ้าจอมองค์ ก็ทรงกล่าวต้านก๋านสำคัญเรื่องนี้ สู่เป๋นกษัตริย์มาโอ้บอกจี้ ลากเอาเมียข้าเหาะมาหื้อ บ่มีศีลไว้กับตั๋วแลนา บ่สมราชาปาลานั่งห้อง แล้วมีในเกสรกู้ทอง ข้ามารับรองเอาปิ๊ก เอามีไหน เมียข้ามีไหน สูลักมาเป๋นอันเนี่ย ปะโมงมันละกะ ปะตี๋ตึกละเนาะ เอาเมียข้ามา ถ้าบ่เอามาสูต๋าย ลูกน้องสูตะกี้นี่โดนไปแค่เล็กน้อย เดี๋ยวนี้เจ็บหนัก ฮ้องกะแข้งฮ้าน ฮ้องกะขาหัก ฮ้องกะหนังเถอะ หนังเถิกปู้นเนาะ โต๊ะโต๊ะ เขี้ยวหัก เขี้ยวบิ่ง หน้าสับหินผาปู้น กูสายหื้อมึงใค่ต๋ายอย่างอั้นกะ ขู่กั๋นเนาะ ไอ้ลูกหมา เดี๋ยวกูจะเอามากะลัดเขี้ยวกูหื้อผ่อไอ้กุมารน้อย เอี้ย พันธยักษ์กะใค่หัวกะ เฮ้อ หมอกละอ่อน ตะ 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 มึงหมอก หมากูนี่พญาจ๊างสาร มึงจะมาหารฆ่ากูกะ มึงเป๋นมัดน่ะ จะมากัดกิ๋นเลือดจ๊าง เดี๋ยวกูจะสั่งสอนหื้อ มึงอยากลองกูเหรอ ไอ้ดอก เกสรกู้ทอง ข้ามารับรองเอาปิ๊ก พันธยักษ์ใค่หัวคิกๆ ว่ามึงใค่ได้เอามาตบขา เฮ้ย มาเอาเลย ไอ้โล บ่ฟังกำต้าไอ้หมู่ยักษ์สาวาดคมดาบหวา จักเข้าฟันเจ้าธนูศิลป์ สั่งยิงปุ้งเข้า บ่ปอสำเนาหนอไทย โล ปุ้งดับปุ้งหอกยิงธนูสิงห์เข้ามา ยักษ์สายหื้อเปิ้นพดพัดพดพัดพดพัด แต่ยังห้าฝนนี่มันสามารถจะเท่าเข้าถึงได้นี่ สมควรใจน้อย เจริญพรโยมแม่เน่อ พิสมัยศรีเทพธรรมรงค์ เจริญพรเน่อโยมแม่เน่อ เออ หายคนหายหมดเน่อ ตังบนน่ะพร้อมที สู้ อ่ะ ต่อสู้กั๋นกะ นี่ เจ้าว่า หมอกธนู หมอกมีด หมอกมุ้ย ขว้างมาเต๊อะ กุ้มเจ๊กั๋ว ไอ้โล สั่งยิงปุ้งเข้า บ่ปอสำเนาหนอไทย เพชรราชองค์ลบ ทรงลบหลีกคาย บ่มีเยื่องใดต้องโดน ซ้ำว่าปู๋ยักษ์โคตรขึ้นงนงน เติบเติบโยนโยน กะต๋าก้าวต๋ามันล้าน แล้วก็นั่นคนก็ขัดเขี้ยวงัดกั๋นงัดละ เติบเติบเติบแผ่นดินละตึ้มเลย เออ สะเหลไปสะเหลมา เหวไปเหวมา เติบเติบโยนโยน โยมแม่สมศรีว่าเวียงป่าเป้าก่ำลังออก แสดงว่าเวียงป่าเป้าจะเลทไปเกิ่งชั่วโมงเนาะ ปี้น้องตางเวียงป่าเป้าเนาะ ตางสถานีเปิ้นอาจจะตัดมาจ๊าเนาะ ซ้ำว่าปู๋ยักษ์โคตรขึ้นงนงน เติบเติบโยนโยน ก้าวต๋ามันล้าน สั่งพลยักษ์โหม เข้าไปจันจันโห มาเป๋นปันหมื่นร้อย โห โห อีหละ เออ โลโหกั๋นมา ก้องบัน ก้องป่า ก้องห้วย ก้องห้อง กับคนยักษ์โล คนคนเดียวน่ะยักษ์เป๋นหมื่นโล ตะตะตะ เจ้าจะสู้ได้ก่อ พระนอโพธิสัตว์โล สั่งพลยักษ์โหม เข้าไปจันจันโห มาเป๋นปันหมื่นร้อย หมายจะฆ่าฟันยังกุมารน้อย สับย่อยเป๋นฝงสักกำ หกใส่เป๋นหมู่ จะเข้าไปกำ ฝุ่นแดงฝุ่นดำ หมายยำหนอลา เดี๋ยวกูจะอะยมอยู่พักนึ่งสักกำนะ เห็นแล้ว อยากขู่นะ จะอะยมอยู่พักนึ่งกำ อีหว่า หมายยำหนอลา จะสิกิ๋นดิบ ตึงบ่ไว้หน้า หกกั๋นเข้ามาบ่น้อย เพชรราชองค์ มีฤทธิ์เกินร้อย วาดสวดคาถาใส่มือก็ โอม ผียักษ์ ผีเย็น ผีเก๋ณฑ์ ผีลัก ผีเย็นลักจ้างนี่ล่ะ ผีควางตี๋นดอย กูบ่กั๋วหมอกไฟไม้ขี้ฝอย กูจะเป่าใส่มือ อีโลด เป่าใส่มือนิ้วเพชรกะจี้หื้อเปิ้นกำนั้น แล้ววาดคาถาขึ้นไป ว่าคาถาหลายบทขนาดนักนี่ มีฤทธิ์เกินร้อย วาดสวดคาถาใส่มือ เป่านิ้วเพชร ใส่ยักษ์ผีเสือ ค้างกั๋นอาอือ ต๋ายหมดพร้อมเสี้ยง เสียใจ๋ต๋ายเสียแล้วเหรอ ฟันทะยักษ์สมุนต๋ายเกลี้ยง ควยตึงเมืองเมื่อนั้น ยักษ์ใหญ่ต๋าปน บ่ยอมสะต้าน มันโขดสะบั้นใจ๋ใน จะมากราบกั๋วหนอลาคิงฝ่าย ก็เสกนิ้วไว้ เป๋นหินกระด้าง หมู่นั้นลูกน้องต๋ายหมดโลด ปู่นี่มันอดต๋ายกาเดียวเหรอ โดนคาถากะ อันพลังคาถาน้ำแข็งนี่เนาะ ถ้าแบบความร่วมสมัยนะ สมัยอันในธรรมบ่อนว่า โดนคาถากระด้างนี่เหรอ เป่าใส่มือปุ๊บ ก๋ายเป๋นกระด้างกังกับอย่างนั้นกะ ตกลงมาแตกแล้วแหละ เออ อันใดเป๋นตี๋น อันใดเป๋นมือ อันใดเป๋นต๋า เป๋นผม โห แตกลงมา ย่อยอย่างต๋องซักแห้งนี่แหม ดู ดู เตะเสียปุ้นนะ เอาแล้วอย่างต๋องซักแห้งเว้ย ต๋องซักหน้าแล้งพอกะ ถ้ามันแห้งมันเอาไปหย่ำบ่าเต๊อะ ขบเก็บ ขบเก็บแล้ว แล้วอย่างต๋องซักกำนั้นน่ะ นี่เสกใส่นิ้วมือ เป๋นหินกระด้าง กำซัดลงดิน จ๋นปอแตกบาง ลวดต๋ายวางเมื่อนั้น พันธายักษ์มันได้ปายก้าน บ่กล้าต่อต้านอันใด เจ้ากุมารน้อย เจริญพรเน่อ โยมสุติการ แม่อวยนง และโยม อย่างนี้ ภาษาอังกฤษ อย่างนี้ KOI โยมไก่ก่อ โยมไก่ก่อ เออ เพราะภาษาอังกฤษนี่มันถ้าอยู่ไก๋นี่หันทีสะกดตัน เออ ก็นั่นแตกกะ แล้วแหละ แล้วแหละเนาะ เออ มันได้ปายก้าน บ่กล้าต่อต้านอันใด เจ้ากุมารน้อย ก็ฮู้แก่ใจ๋ เป่ามนต์ขึ้นไป เป๋นตั๋วใหม่ได้ กะนั้นเจ้าหันแต่ความเป๋นคนมนุษย์โลด สามารถจี้เป๋นจี้ต๋ายได้ มีนิ้วเพชร กำนั้นก็เป่าแหมกำกะ คืนจิตหื้อหมู่ยักษ์ หมู่สมุนยักษ์ฟื้นคืนมากั๋น เป๋นหมู่นั่งกะงุ่มกะง่ำ หายใจ๋เซาฮะ ฮะ เท่าอย่างควายเซาน้ำนี่ โอ้ เป๋นว่ากูต๋ายไปแล้วกะนี่ ใจ๋กูไปอยู่ปุ้นละ โอ้ พระธาตุสวีดากองปุ้นละ ไอ้โล อยู่แก้วจุฬามณีปุ้นละ ฟ้องกะใจ๋ข้า พอไปลงมรณะนะเกิงนะ ปิ๊กขึ้นมาตันอยู่ลูก ไอ้ละ อู้กั๋นหมู่ยักษ์นะ กั๋วกั๋นเขานั่น ถอยกั๋นคะ คะเอาแล้ว สู้บ่ได้ โอ้ พันธยักษ์เนี่ยจะได้ กูต้า กูต๋าย คน ยักษ์หมื่นป๋าย แสนป๋าย สู้ละอ่อนคนเดียวบ่ได้ ยกมือไหว้กะ กำนั้นนะ ว่าบ่เป๋นหยัง อ่ะ สั่งกำอันนี้ ถ้าว่าลูกน้องป้องป๋าย สูปิ๊กไปบ้านไปเมืองเต๊อะ เอาเจ้าเนี่ย คืนครองกษัตริย์แตนเต๊อะ กูเป๋นพญายักษ์เนี่ย ฮบมาสักกี่ดาว เจ๋นหัวเมืองเป๋นร้อยเอ็ดร้อยเก้าหัวเมือง สามารถใผจะมาสู้กูได้ กูมาก้านละอ่อน กูอาย เดี๋ยวนี้ อ่อนขอเต๊อะ กุมารน้อย ขอเต๊อะ อ่ะ เสกหื้อป้อต๋ายมันกำเต๊อะ ไอ้หล่มต๋ายหื้อฟื้นน่ะ ปิ๊กไปครองบ้านครองเมือง ป้อมีลูกสาวหั้นคน พญายักษ์นะ ป๋งเมืองหื้อละกำนั้นนะ มีลูกสาวหื้อคน แสดงว่าเจ้านี่ได้สองเมียละ นี่ เจ้าได้นางปทุมเกสร แล้วก็จะได้นางอุสามาลา เนติวาส ได้จ้วยนะ ได้จ้วยนางอุสามาลา จ้วยนางปทุมเกสร รอดจากเนื้อมือป้อเนี่ย ตี้ป้อจะเอามาเป๋นเมียน่ะ ก็เลยจะได้ไปครองบ้านครองเมืองนะ อี่ป้ออี่แม่เน่อ โอ้ นั่น เปิ้นก็เด้อ โธ่ หลังไมค์มาตกนะ อันพันป๋ายก่อนในนี่นะ มือกำยุ่มกิ๋นนะ เตะตวยนะ เออ จัดรายก๋านตวย เปิ้นฟังกั๋นวิทยุ เปิ้นจะหันตวยนะ เตะตวยนะ มันยามอี่แม่อี่ป้อ มันอารมณ์โล เปิ้นฮ้องว่า เออ มันได้ฟีลลิ่งอี่โล อารมณ์มันพาไป นี่ เจ้ากุมารน้อยฮู้แก่ใจ๋เนี่ย เจ้ากุมารน้อยก็ฮู้แก่ใจ๋ เป่ามนต์ขึ้นไป เป๋นตั๋วใหม่ได้ ยอมใจ๋เลยกั๋ว ต่อพระตี้ไว้ เป่ามนต์ขึ้นไปบ่จ๊า ว่าขอหื้อของเมืองใหญ่วาดว่า มันนี่อ้ายนาป่าจ๊า ยกเมืองหื้อแล้ว พร้อมลูกบุตรา อุสามาลา หื้อเป๋นเมียเจ้า ฝากมเหสี อันเป๋นแม่เฒ่า โล ฝากลูกบ่ปอ ฝากเมียเจ้านะ เอาฝากเมียบ่ปอเต๊อะเน่อ ไอ้โล มันตันได้เอากั๋นเต๊อะ เพราะเป๋นฮ้องปอแล้วนะ เพราะตึงจะต๋ายแล้วโล อ้ายตั๋วเก่า หื้อเป๋นแม่เฒ่า แม่พุทธวงศ์ ต่อรับ จื้อว่านางพุทธวงศ์เน่อ เป่าหื้อป่าจ๊า อยู่ใต้บังคับ ป้อนี่อ้ายนายินอาย ลวดเอาดาบติ๊บตัดคอตั๋วต๋าย ต่อหน้าองค์จายเพชรราชเจ้า สิ้นกำตั๋ว พันธะยักษ์เฒ่า แม้แต่เงาบ่ค้าง เสนาทหาร ยกเอาเจ้าจ๊าง แห่กลับคืนเมืองต๋ามลาย ตี้พันธะยักษ์ได้บอกแจ้งไข กลับสู่วังในพันธะว่าอั้น ขนาดต๋ามกำพญายักษ์บอกละ ลวดอภิเษกแต่งงานเหียโล กิ๋นแขกแต่งงาน ป้อต๋ายได้บ่กี่ชั่วโมง นางก็จ๋ำเป๋นนะกะ เพราะว่าหยัง เจื้อกษัตริย์ วิญญาณเป๋นกษัตริย์ เลือดกษัตริย์นี่เปิ้นต้องเข้มต้องแข็ง สละเมืองก็คือสละ สู้คือสู้ ต๋ายคือต๋าย นี่ ยกหื้อแล้วก็อภิเษกแต่งงานกับมุนนะ ก็มามัดตี๋นมัดมือกะ หมู่ยักษ์ตังหลายก็มามัด โอ้ มัดกะมือก็ปอกกะ อีโล มัดตี๋นก็เตียวบ่ได้อ่ะ อีโล เล่นกั๋นตวย นี่ พันธะว่าอั้น ลวดภิเษกยังหน่อลาเจียงจั้น ปกครองกุมภัณฑ์บ่จ๊า ได้นางสาวจี เตียมเงาหน่อฟ้า อุสามาลาแป๋งปัน เขาก็จัดงานต๋ามฮีตต๋ามธรรม หน่อโพธิญาณได้ขึ้นนั่งเฝ้าอยู่มาบ่นาน หลายเดือนยังเข้าเจ้าหน่อปิงเป๋าลำตก สาธุเจริญพร สาธุเจริญพร กราบนมัสการเจ้า สาธุ นี่หยังจ๊ะ โยมแม่จัดรายก๋านอยู่เด้อ ฮัลโหล เออ วางไปนาสิ ว่าหยังกำว่า ดู แฮงไปก่ะ ฮะ สั่งกำเดียวว่ะ หน่อปิมป๋าลำตก มากึ๊ดใจ๋หา หน่อลากิ๋นมุก ปทุมเกสรเมียแป๋ง อันเกยนั่งเก๊า อ้อย กึ๊ดหาเมียเก๊า มีความสุขอยู่ได้เหมือนว่าน้ำต๋าปังลงเพี้ยเพี้ย กูมานั่งกิ๋นบ้านกิ๋นเมือง กูมีความสุขลำเดียว เมียเก๊ากูยังเซาะหาบ่ได้ มีตังใดเหีย กูก็อย่ามาเหงาไปเหงาเหงา เนี่ย ฟังกำเมียใหม่ เออ ก็จะว่าฟังกำเน่อ เปิ้นพญายักษ์เปิ้นก็ยกเมืองหื้อแล้ว ก็ต้องจ๋ำเป๋นดูแล นี่ มากึ๊ดหาเมียเก๊าน้ำต๋าปังหน้าเพี้ยเพี้ย อ้อย เจ้าก็มากึ๊ดหาเมีย นี่ มากึ๊ดใจ๋หา หน่อลากิ๋นมุก ปทุมเกสรเมียแป๋ง อันเกยนั่งเก๊า อยู่เฝ้าเตียมแผง หื้อต๋าป้อแดง หมองใจ๋บ่น้อย จึงบอกเมียสองตี้ได้แฝงห้อย อุสามาลา หาน้องหลาก ไหว้สาตุ๊ลุง เป๋นหลานของตุ๊ลุงวัดถ้ำผาจ้อเจ้า เปิ้นมรณภาพไปแล้ว อาลัยหา อ๋อ สาธุเน่อ อยู่บ้านผาจ้อนี่แหละ สาธุ สาธุ ก็ว่าไป ให้หาเมียแปงหมองใจ๋บ่น้อย ดวงจันทร์แก้วน้อย ไหว้สาครูบา สาธุเน่อ น้องนุกนิก สนิดา วันนี้ใจ๊แฟนเปิ้นไปส่งนะ ไปงานวันนี้ หมองใจ๋บ่น้อย จึงบอกเมียสอง ตี้ได้แฝงห้อย อุตส่าห์มาลาน้องรัก ว่าปี้ขอไป ตวยหากูฮัก บ่ฮู้ตกห้องหนใด บาดเดียวเดี่ยวนี้ จักเป๋นหรือต๋ายไป บ่ปอปามันลูกเต้า กึ๊ดใจ๋หา ก็มีแต่เศร้า เพราะเกยเตียมเหงาอยู่ซ่อน อุตส่าห์มาลา ก็อู้ยอดม่อน ว่าจักหนีน้องจากไป บ่ฟักก็ใจ๋ บ่น้ำก็ใจ๋ ยังบ่ลอไปแหมสักเกิ่งคอน เนี่ยจะได้ก๋ายเป๋นความฮักหั้นละ อี่ป้ออี่แม่ นางอุสามาลาบอก โอ้ เสด็จปี้จะมาหนีละเจ้าแต๊กา เฮาแต่งงานกั๋นได้เปิ้งเกิ่งห้างบางเดือน แล้วเดี๋ยวจะได้เจ้าปี้ น้องก็ฮู้ว่าน้องเป๋นเมียคนตี้สอง น้องก็ฮับได้ ต๋อนตี้นางปทุมมามาตกตุ๊กข์ลำบาก น้องก็เป๋นคนจ้วยน้องเนี่ย ปี้ก็ฮู้แก่ใจ๋ เดี๋ยวป้อน้องก็ต๋ายปู้นละ กกคอตั๋วเก่าต๋ายปู้นละ เอาเจ้าปี้ย่ำลอหื้อเจ้าป้นต๊องป้นไส้นี่ เจ้าปอจะตั้งครรภ์เนี่ยนะ เอโล อยู่ได้เดือนป๋ายก็นั้นเริ่มมีต๊องมีครรภ์ นางฮู้แก่ใจ๋โล อย่ามาอยู่กั๋นได้เดือนป๋าย 2 เดือน 3 เดือน อ้อ ถ้าว่าปี้ไปแล้วมันปิ๊กเหรอ เจ้าจะไปโทรหาตี้ไหน เจ้าจะไปส่งจดหมายหื้อใผ เนี่ยเนาะ ถ้าสมัยมันเดียวเนี่ยนะ จะมาตัดบันหั่นจิ๊นกั๋น โอ้ ปี้มันกึ๊ดหากา น้องก็ฮักเจ้าปี้ เจ้าปี้ก็ฮักน้องเนาะ โอ้ นางเหย ก๋านอย่างนี้มันจะว่าเป๋นตี้ว่าเจ้าปี้ผิด เพราะว่าเป๋นจะใด เจ้าปี้ก็อยู่ของเจ้าปี้ดีๆ ป้อของน้องนั่นเจกา มาลักเอาไปแล้ว เดี๋ยวเมียอ้ายก็หาย แต่ซ้ำมานก่อนตั๋วก่อน ตั๋วก่ำลังมานได้เดือนป๋าย 2 เดือน เมียอ้ายเดี๋ยวมันหิมเกิดละกะ เอโล 3 เดือนต๋อนตี้มันมานออกมา นางก็เลยจ๋ำนนกับเหตุผลกะ ยอมฮับกับเหตุผล ว่า ก็แต๊เนาะ เอ้ยนะ กึ๊ดไปกึ๊ดมาก็บ่เป๋นหยังอะ ถ้าเจ้าปี้จะไป มันฟักมันก็ใจ๋ มันน้ำก็ใจ๋เนาะ มันตอกลำต๋ำลิ้มว่าหื้อใผตังใดอะ น้องก็ฮู้ตั๋วเหมือนกั๋น ถ้าว่าอ้ายมาปกครองนี่ ก็เถิงบ้านเมืองน้องก็เปิ้นก็จะมาตี๋มาฟันเอา เพราะป้อน้องก็ต๋ายละ สวกขนาดนัก ร้อยเอ็ดหัวเมืองป้อน้องไปไล่ฮบไล่ฆ่าไล่ฟันเปิ้นหมด เดี๋ยวนี้ ซ้ำมี ถ้าว่าเจ้าปี้ยังอยู่นี่เขาก็กั๋วอยู่ เขาก็กั๋วในศักดิ์ศรี อ้อ บ่เป๋นหยัง ไปเต๊อะ เจ้าปี้จะไปก็ไป อีโล จักหนีละน้องจากไป บ่ฟักก็ใจ๋ บ่น้ำก็ใจ๋ ยังบ่ลอไปแหมสักเกิ่งบัง ร่วมกั๋น 3 เดือน เตือนกำกล่าวอ้าง จะหนีไปปันหลีกป๊น ม่วนแต๊ว่า ครับ ขอฟังครูบาสาธุเน่อ น้ำดื่ม แม่พิมพ์ก็สาธุนะแม่เน่อ ตุ๊ลุงสอนซอหื้อกำโล มาเฮียนตี้วัดเลยครับผม มันจะสอนหื้อเน่อ ขันตั้ง ถ้าสอนได้ก็ปลดขันไปเลย เฮียนได้ว่ะ สอนได้ว่ะ โอ้ น้องไปหลีกป๊น น้องก็ปามันอยู่นี่ลำล้น รอหันหน้าลูกก่อนกาแหมเมาะ น้องก็ฮู้ยังกติกา จะละอามาลา คนใดบ่ได้ นั้นก็เป๋นเมียห่วงเนียเปียดใต้ จักเยียะสันใดก็ฮักอ้อย เพชรราชองค์ก็จงบอกจัก ว่าฟังเน่อแก้ววิตูล หัวใจ๋แห่งปี้ ก็ยังปานปูน เมียก่อนเมียลุน ก็เมียของอ้ายอ้อย ขี้แปดมือ จะกกข้างไหนใด จ๋ำเป๋นต้องไปสอดเซาะ แม่นก่ออี่ป้ออี่แม่ เปิ้นว่าขี้แปดมือ จะกกนิ้วใดก็เจ็บ นิ้วใดก็เป๋นขี้เหียหมด จ๋ำเป๋นล้างเอา ทะนุถนอมนะ เปิ้นฮ้องว่าก้อยเป้าตี๋ตุ๊บตี๋ต๋า ว่ากั๋นไป สอดส่อน้องยังมีเสนาเฉพาะ ดูแลฝ่อเฝ้าคืนวัน เขาก็ผ่อกอย คนจ้วยสื่อสาร ตกปั้นนงขัน เกสรเมียต๋น บ่ฮู้ไปไหน ตางใดจักป๋น หลงเมาวนป่าเลิก จะต๋ายหรือยัง บ่ฮู้ ก็บ่ฮู้ตึก เมื่อป้อน้องเนาจับมา ขอฟังปี้ก่อนเต๊อะเจ้าสายต๋า แล้วจะกลับมาหายังน้องเจ้า พี่สัญญานะจ๊ะน้อง พี่ไม่ไปเมิน เห็นบ่ ไปตวยหาเมียของพี่คนก่อน แล้วพี่ก็จะฮีบมา เห็นบ่ พี่จะไปเมินนะคะ เห็นบ่ น้องก็คิดถึง เห็นบ่ ไทยๆ เมียงๆ มันลังเป๋นมีซื้อเหียก้า ก็ยังมีมาหาน้องเจ้า ปี้ขอตวยหา หื้อฮู้เงื่อนเงา เพราะความเมายังคิด ปี้อยู่กับญิง ความตุ๊กข์สักนิด ก็บ่หอนได้มีมา แต่เมียขิ้นเก๊า ตกยากฝากต๋า บ่ฮู้ในหญ้าหนแห่งเหนือใต้ อุสามาลาก็เข้าใจ๋ได้ วางใจ๋หมายไปฝ่อนนัก ว่าแม่นดีหลี เจ้าจีดอกลัก เมื่อปี้จักออกวังไป ขอหื้อปะปบ เมียเก๊าสายใจ๋ หื้อได้ดีได้ อย่าลืมข้าเจ้า พี่ไปเถอะข้า น้องจะปันปอนให้ เอ๊ะ เมียก็จะปันปอนหื้อว่าไปเต๊อะ ขอหื้อปะหื้อปบ ขออย่างเดียวเมื่อปบแล้ว อ้ายได้ปะฮักเก่า อ้ายจะไปลืมฮักใหม่เน่อ คนใดก็เมียอ้ายหมดลู โอ้ย เจ้านั่นก็น่าดีเอ็นดู ตังใดก็ดีห่วงนู อย่าลืมตั๋วข้า อุสามาลา กอดเอานอนลา ปงกำว่าต๋าเมื่อนั้น หน่อเจ้าทรงพล เตียวหนขยัน บอกลาเมียสองอาลัย ฝากกับแม่เฒ่า เสนาตังหลาย ก็ออกเดินไปสู่ดงป่ากว้าง กล่าวเถิงนารี สะหลีบุญกว้าง ปทุมไกรสรน้องไทย ซ้ำว่าประมาณ 3 เดือนฮู้ไว้ หนีออกจากได้ยังดง ก็เตียวสอดเลาะ ต๋ามเป๊อะป่าลง เดินย่างเตียวส่ง อิดใจ๋อ่อนเจ้า ก็ฮู้แห่งหน ตี้เกยสอดดาว เมื่อยังอยู่หนาวเมื่อนั้น เลี้ยงป้อฤๅษี ก่อนตี้เจียงจั้น ก็ฟดหน้าได้ขึ้นมา เข้าไปกราบพระป้อปิตาอสุนิยา ไหลลงสองแก้ม ไห้สอป้อลูก กราบตี๋นป้อพระฤๅษี ไห้น้ำต๋าไหล ลัวะลัวะลัวะนี่ ครัวเล่าความปั่นไม้ บ่มีเคียงแคมผิดอันอย่างใดสักนิด ได้ปัดพรากกั๋นกับเจ้ากูคิด เพราะยักษ์ผีป่าโผงผาย จับเอาลูกน้อย หมายจักหมายใจ๋ มันจะเอาไปเป๋นเมียแห่งเจ้าแห่งห้อง บุญมีบ่ต๋ายรอดหมายคืนต้อง เพราะลูกสาวยักษ์จ้วยไว้ จึงได้คืนหนมาสู่เขตค่าย หาพระตี้ไว้บิดานางอู้เล่าลืม น้องโดยน้ำต๋า ละสีบิดาก็บอกลูกน้อย มันเป๋นก๋ำลังของลูกยอดซ้อย อดใจ๋ทำเอาลูกหลาก บ่เมินนานปี๋ สามีอวบฟัก จักกลับปอกหน้าคืนมา อยู่กับป้อนี้ไปก่อนบุตรา ซ้ำทรงขับฟ้าปามานอยู่โดย เวลาจะหมดซ้ำขนาดนักนี่ มันเป๋นเวรลาง ตี้มาแสงสวย อย่าได้คิดเลยลำลอง ปทุมไกรสรฟังป้อจะป้อง ก็แห้งเหือดโดยสุนี อยู่รับใจ๊ป้อพระละสี เหมือนดังหนทีตี้เกยก่อนตน ย้อนไปเถิงหน่อพระเก๊าตน ลาบ้านลาเมืองเขตคาย ลาบ้านลาเมืองเขตคาน จักโตยหาภรรยามิ่งย้าย ก็ออกเมืองได้ย่อยัน ฝากเมียกับแม่ออกแต่ถิ่นฐาน พร้อมบริวาร คนเดียวเดี่ยวดัน ต๋ามใจ๋หมายบ่ฮู้ขีดขั้น เข้าป่าวันบ่จา ตางลุ่มก็ดิน ตางบนก็ฟ้า เอาตังหน้าเป๋นไป บ่ฮู้เมียเก๊า ไปอยู่หนไหน พระองค์เดินไปบ่จุกบ่ยาน เข้าป่าพฤกษา ก้อยปาตั๋วดัน จักกี่เดือนวันไม่ฮู้ ก้อยฟังไป คนฟังใค่ฮู้ ยามเมื่อหน่อลาโปธาออกสอดส่อ แสวงเตียวหาปทุมมา บทนี้เต้าอี้เล่าสู่กั๋นฟังก่อนแลนายเหย ปางว่าเจ้าเพชรราชจะได้ออกบ้านออกเมือง ไปตั๋วหาเมียลูก ไปตั๋วหาเมียเก๊า ก็นั้นจะไปปะใผ อี่ป้ออี่แม่ จะปะเมียเก๊าก่อ เก๊าว่าจะไปปะอะหยัง ต๋อนตี้ 10 ต่อจากนี้ก็เริ่มม่วนแล้วเน่อ จะไปจ้วยต๋าจ้วยยายลูก ตี้โดนนกยักษ์ยับไปกิ๋นนะ ตี้เอาแม่ไปใส่ในก๋องนะ จะปิ๊กไปหันใส่บ้านต๋ากับยาย โอ้ จะเป๋นอย่างใดลอ ฟังกั๋นไปต่อจากนี้ เวลาหลายคนเนาะ อี่ป้ออี่แม่เนาะ อันนี้ได้เล่าพรรณนา มีองค์ศีลลูก บทนี้ได้สอนเรื่องหยัง คติประจ๋ำใจ๋คือหยัง ก็คือเรื่องศีล ลูกของยักษ์ยังมีศีล นี่ เจ้าเพชรราชก็มีศีล ต่างคนต่างฮัก ต่างคนต่างเคารพ เอาศีลพระธรรมพระเจ้ามาเป๋นตี้บังจังตี้เปิ้ง นี่น้อยลำปางไหว้สาทุกปีเน่อ แม่สมจิต เน่อ ชัดเจนเจ้า เทียมจันทร์ พูดตรง เจริญพรเน่อ มาจบรายก๋านพอดี 1 ชั่วโมงตี้เฮาอยู่ตวยกั๋น เหลือแหม 5 นาที สายหน้าไมค์ เอาสักสายสองสายก็ได้ ถ้ามันตันนะ เนาะ ก็บ่ตันวาง เดี๋ยวพอมาละ สาธุ เจริญพร กราบนมัสการเจ้า สาธุ โยมแม่อ้อยเน่อ เจ้า ฟังอยู่ สาธุ ฟังอยู่เนาะ เจ้า สาธุ สาธุเน่อ อันนี้เอฟซีตังวังหม้อเนาะ ตังวิทยุ เจ้า สาธุ โยมแม่ยายอ้อย สาธุเน่อ ขาประจ๋ำ อ้าว สาธุ เจริญพร เออ โยมยายพรเนาะ เจ้า อันนี้ขาประจ๋ำ ถ้าได้ 20 ต๋นก็ 20 สายต๋า ยายตรวจอันเติมตังค์วันละกี่บาท เดือนกี่บาทเลย ถ้าว่ามันอันนี้ก็อันพยายามเฮาว่าอันต๋อนตี้เฮาเปิงใจ๋หรือสำคัญก็ได้ยาย เพราะว่าต๋ามตี้ฟังนี่นะยายจะโทรหากู้ต๋นเลย เพราะว่ามันอันก้าเบอร์โทรมันเสี่ยง อันก้ามือถือมันเสี่ยงเน่อยายเน่อ เจ้า เออ ยินดีเหมือนกั๋นตี้โทรเข้ามาหากั๋นเน่อ เจ้าก็ฟังเจ้าเก๋ เออ นั่นน่ะ ฟังนั่นน่ะ ฟังก็ฟังไป โทรพ่อง โทรพ่องก็ได้นะ โทรมันเป๋นห่วงสตางค์คนเฮามันได้ ฟังจะไปได้ยินอาจ๋ารย์ พระครูนั่นน่ะ ครูหยัง บวร พระครูบวรวิทย์ เออ เปิ้นให้ติดธุระจ๊ะ บ่ได้ยินออกอากาศนะ แหละ เออ ก็ว่าอาจจะติดธุระมา นี่บ่ได้ฮู้ข่าว บ่ได้ถามแกเนาะ สาธุ เจริญพรเน่อ เจ้า บ่ได้ยินออกนะ เออ ต้องสันกำแปงนี่เสีย เออ ยายพรมันอยู่สันกำแปง หว่องบัวแดงเนาะ สาธุ เจริญพร ไหว้สาพระอาจ๋ารย์เจ้า แม่ฟังเฮียนเน่อ เออ สาธุ โยมยายเรือนแสนต่อวังเหนือเนาะ เจ้า สาธุเน่อ ทั้งสองท่านเนี่ย รุ่น เออ รุ่น 81 เนี่ย เน็ตโทรศัพท์ โว้ย เหลือคนหนุ่มกั๋นนะ คนหนุ่มนี่บ่ตันสักเตื้อ สองเฒ่านี่เน็ต แม่น สาธุเน่อ เจริญพรเน่อ เจ้า สาธุเจ้า อ้าว แหมสายสุดท้าย เจริญพร เจ้า กราบไหว้สานะท่านพระอาจารย์ ครับ แม่สุแก้ว ศิลาพร แม่สุแก้ว ฟังอยู่เน่อ เออ โอ้ ก่ำลังนี่อยู่ เปิ้นตัดสายไปแล้วบ่าเดี่ยวเนี่ย ฮะ เปิ้นตัดสายไปแล้ว ตัดสายหยังอัน หยังอันคลื่นนี่ คลื่นเนี่ย คลื่นห้วยตองสักนี่นะเจ้า เออ เปิ้นตัดไปแล้วก็แม่นเดียวนี่ บ่มีอะกะ บ่มีแล้วเจ้า อ๋อ แสดงว่ามัน โอ้ เปิ้นฮ้องว่า เวลามันเวยแต๊ นั่นน่ะ เวลามันเวยล้ำอะท่านพระอาจารย์เจ้า เออ เดี๋ยวก่อนแม่อัน แล้วก็คลื่นยังมีอยู่ก่อ คลื่นห้วยตองสักยังมีอยู่ก่อ มีก่ะ เปิ้นจัดต่อหั้นแถม อ๋อ ต๋อนหนึ่งก่ะ อ๋อ แม่น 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 สาธุแม่ เพราะเวลามันใก้กลเนาะ เจ้า สาธุ เจริญพร สาธุ สาธุเด้อเจ้า ฟังอยู่ติด เออ ตังละปูน ตังสันก๋ำแปง ตังบ้านโฮ่งละปูน ตังวังเหนือ ตังเวียงป่าเป้า สาธุ เจริญพรเน่อ เวลาหมด หมดเวลา อี่ป้ออี่แม่ วันหน้ามาฟังกั๋นใหม่เน่อ ต๋อนตี้ 10 จะเป๋นอย่างใด เจ้าเพชรราชจะไปตวยหาเมีย ปะก่ำปะแล้ว จะไปปะใผ ไปตวยหาเมีย จะไปปะใส่ต๋ากับยายเหียก่ะเนาะ จะเป๋นอย่างใด คนใดเกยฟังเรื่องจ๋ำปาสีต้นเนี่ย บางคนก็เข้าใจ๋อยู่ แต่ว่าในเนื้อหาตี้อาตมาภาพเอามาแต่งมาเขียนเองเนี่ย อันนี้เป๋นบทประพันธ์ของอาตมาภาพ จะเน้นในความเข้าใจ๋ และก็กำจะเป๋นกำบ่เก่าเนาะ ส่วนมากจะเป๋นกำเก่าไปนักเนาะ ถ้าคนรุ่นใหม่อาจจะฟังยากนิดนึงเนาะ นิดนึง เจริญพร อ่ะ หมดเวลา เวลาหมดเนาะ หมดเวลาแล้ว คนฟังรายก๋าน ขอส่งสัญญาณอุจจาปากปอน ผ่อนาฬิกาเลยมาหลิ่งค่อนสุดตางลาจรนัด พบวันนี้ลาไป ติ๊ดหน้าค่อยคบวันจบ ได้เวลา 1 ทุ่มวันติ๊ด จะไปลืมเนาะ ป้อแม่คนฟังนี่นะ เถิงเวลาเปิดวิทยุรอถ้า เปิดวิทยุรอถ้าเลยเนาะ สาธุ เจริญพร ลากั๋นไป